แก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน นานาสาระสะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ส่งสัญญาณกระจายเสียงจากห้องส่งสถานีวัดยางกวง ตำบลไหยา อำเภอเมือง จังหวัดเจียงใหม่ ในความเมตตาอุปถัมภ์ของมูลนิธิพระครูบายางควงสามัคคีการกุศล ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตลอดจ๋นสถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ซึ่งได้เมตตาถวายเวลาหื้อกับตางรายก๋าน ในส่วนของคลื่น 96 เมกะเฮิรตซ์ เฮาจะอยู่ตวยกั๋นเถิง 5 โมงเกิ่ง ในส่วนของ 104.50 วัดฝายหิน และของตาง CM77 วิทยุอินเทอร์เน็ตล้านนา อยู่ตวยกั๋นเถิง 6 โมง ขอบพระคุณทุกท่านเน้อตี้ได้ติดต๋ามฮับฟังมาโดยตลอด รายก๋านตุ๊ลุงวันเสาร์วันติ๊ด ก็จะต่อจากรายก๋านต้านเจ้าพระครู อาจ๋ารย์พระครูปลัดทนง ต้านเจ้าอาวาสวัดอุโบสถน้ำดิบ ก็ได้อู้จ๋าหลายๆ เรื่อง นำเสนอหื้อญาติโยมศรัทธาพร้อมทีมงานลุงใจ๋ จบปริปูรณังไป ก็มีแฟนคลับของเปิ้นนัก ทั้งจากเฟซบุ๊ก ทั้งจากตางสถานี บ่ก้ายบ่แกน ฟังเปิ้นน่ะม่วน บ่ากองเอาใผจะอู้ตวยหลายโละ โละ โละ หั้นเนาะ แฟนคลับเปิ้นเยอะ ไม่เหมือนตุ๊ลุงในวัง นับวันก็แฟนคลับจะจางหายไป หายไป บางวันก็เหลือสองคน สามคน แต่ไม่เป็นไร ตราบใดตี้จ๋นมีใผโทรปู้นนะ จะยั้ง ถ้าโทรเข้ามาอยู่ก็แสดงว่ามีคนเป๋น FC อยู่ บ่พูดพร่ำทำเพลงนักเนาะ เวลาโดยเฉพาะตาง 96 เฮามีน้อย ปลับแปลบ ปลับแปลบ ผ่านไปละ 5 นาทีแล้วฮะ 5 โมง 5 นาทีละ ขอบคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์เน้อ ได้ไลฟ์สดตวย ของวัดห้วยตองสักตวยเน้อ ยามค่ำยามแลงวันนี้ วัดห้วยตองสัก อำเภอจอมตองตวย ได้ลิงก์สัญญาณจากแม่ข่าย 104.50 เมกะเฮิรตซ์ตวย ก็เอาเป๋นว่าวันนี้ เวลานี้เฮาอยู่ตวยกั๋นสี่สถานี แต่ไลฟ์สดต๋อนเย็นของดก่อนเนาะ มันฮ้อน ฮ้อนอย่างตุ๊ลุงอยู่ในห้องเย็น มันต้องมานั่งกุม จากแม่ข่าย อย่างหื้อเป๋นระเบียบเรียบร้อย 104.50 เมกะเฮิรตซ์ ต้านเจ้าพระครูปลัดทนงเปิ้น ห้องเปิ้นเย็น ห้องตุ๊ลุงมีกับพัดลม ฮ้อน ต้องมานุ่งของผ้า แต่ถ้าอี้สบายสบาย ใส่อังสะ บอกซื่อๆ แล้วนุ่งกับผ้าอังสะ แล้วมันฮ้อน อู้จ๋าไป ขอบคุณกับต้านผู้อำนวยการตวยเน้อ จากวัดห้วยตองสัก จอมตองตวย ก็วันนี้จะเอาเรื่องตี้ศรัทธานาบุญเฮาฮู้หันตลอด จาวพุทธเฮาหันตลอด แต่บางเตื้อเฮาก็บ่ฮู้ตี้มาตี้ไป ว่ามันคืออะหยัง มันเป๋นจาใด นั่นก็คือวันนี้จะเอาเรื่องช่อฟ้าหรือจ้อฟ้า ใบระกา หรือป้าลม แล้วก็นาคสะดุ้งหางหงส์ เอามาอู้มาจ๋าในรายก๋าน จื้อก็ตึงบอกละ นานาสาระ สะปะสะปัน ร้อยอันปันอย่าง จากตุ๊ลุงในวัง นี่ ก็เพราะฉะนั้นก็กึ๊ดได้เรื่องใดตี้หันว่าจะเป๋นประโยชนะกับป้อออกแม่ออกศรัทธาผู้ฟัง ก็จะได้เอามาอู้มาจ๋า มันบ่ตันจบวันนี้ ก็ฟังกั๋นวันต่อๆ ไปเนาะ ญาติโยมต้านตังหลาย สาระความฮู้เล็กๆ น้อยๆ ตี้ได้ค้นคว้า จะเอามาอู้มาจ๋าในวันนี้ ก็คือเรื่องของจ้อฟ้า ทุกคนเข้าวัดมา เกิดมาเฮาก็ตึงฮู้ตึงหันละ เพราะว่าแต่ละวัดแต่ละวาจะต้องมีช่อฟ้าหรือจ้อฟ้า จ้อฟ้าคือยอดแหลมๆ ตี้อยู่บนสุดของหน้าจั่ว หน้าบันวิหารกา อุโบสถกา หรือกุฏิศาลาอย่างเนี้ย คล้ายๆ จะเป๋นหัวพญานาค แต่ความหมายแต๊ๆ นั้นก็คือช่อฟ้าหรือจ้อฟ้า คือส่วนหัวของพญานาคนั่นเอง อันนี้คือจ้อฟ้า ส่วนใบระกาหรือป้านลม ก็ส่วนประกอบ อันนั้นตี้เฮาหันเป๋นซี่เป๋นซี่ ตี้เปิ้นฮ้องโกกนาคนั่นน่ะ ตี้มันเลยเรียง เรียงนอนโกกปะโลมมันน่ะ เรียงลงมาจากตั๋วจ้อฟ้า ต๋ามขอบของหน้าจั่ว ตึงสองข้าง ตึงซ้าย ตึงขวา อันนั้นเปิ้นฮ้องว่าใบระกา กำเมืองเฮาฮ้องว่าป้านลม เนี่ย อย่างของวัดโบสถ์น้ำดิบเนี่ย พอตะวาวันซืนวันวิสาขะตี้เปิ้นมา เปิ้นเปิดไฟเป่งลึเป่งลึง สวดจยันโตตวยลอ จยันโตปอสวดแถมด้วยคาถาเงินล้านนะ ตุ๊ลุงฮู้ใหญ่ก็เฮาก็ลักผ่อในเฟซบุ๊กเปิ้นไลฟ์สดนะ ปะโต เปิ้นรวยเดียว พอเปิ้นสวดเงินล้าน เงินไหลเข้าโละโละโละ วังสิงห์คำแห้งแก๊กแดก แซวเล่นบ่ดาย ตะกี้เปิ้นแซว เฮาก็แซวกั๋นไปกั๋นเนาะ ใบระกา ตึงสองตี้เฮาลงไหว้ตวลงมาหั้นน่ะ งามมาอ่อนช้อย อันนี้เฮาว่าแตนโขนปีกของพญาครุฑ ส่วนนึ่ง ตึงตะลุ่มตะบนก็จะมี แล้วก็นาคสะดุ้ง นาคสะดุ้ง อันนี้ก็เป๋นส่วนประกอบของหน้าจั่วส่วนตี้สาม ถ้าเฮาผ่อจากตังป๋ายสุดของหน้าจั่วตังลุ่ม จ๋นเถิงตังก๋างของหน้าจั่ว อันถ้านาคสะดุ้งเนี่ยมันจะคดโค้งไปต๋ามหัวแป๋ ฮ้องนาคสะดุ้ง ของตังเหนือเฮานี่ส่วนมากจะเป๋นลวด มันบ่ค่อยมีนาคสะดุ้ง นาคสะดุ้งก็คือมันคดๆ ไปมา มาน่ะ สะดุ้ง คดเลี้ยวเลื้อยขึ้น เลี้ยวขึ้นลง อันนั้นเปิ้นฮ้องว่านาคสะดุ้ง ก็หมายเถิงตั๋วพญานาคนะ หางหงส์ หางหงส์ หางหงส์นี่จะอยู่ป๋ายสุดของหน้าจั่วตึงสองด้าน เปิ้นจะทำเป๋นฮูปของหัวพญานาค แล้วก็จะเป๋นส่วนของหัวพญานาคตี้จะต่อจากตั๋วนาคสะดุ้งตึงสอง ญาติโยมตังหลาย เมื่อเอาตึงหมดตึงมวล ว่าจ้อฟ้า ใบระกาหรือป้านลม นาคสะดุ้ง แล้วก็หางหงส์ มารวมกั๋น อันนั้นคือภาพของครุฑ เปิ้นฮ้องว่าครุฑยุดนาค จ้อฟ้าคือหัวครุฑ แล้วก็ปีกตึงสองข้างคือหน้าจั่ว หลังคาตึงสองด้านนั้นโดยเป๋นโขนปีกของครุฑ หรือใบระกา และก็มือของครุฑ ก็จะจับตรึงอยู่ตี้พญานาคเอาไว้ นะ เปิ้นฮ้องนาคสะดุ้ง ต้านตังหลาย คนโบราณเปิ้นสร้างในคติแบบนี้ก็เพราะว่า พญานาคเป๋นเทพ แล้วก็เป๋นพญานก ตี้มีอิทธิฤทธิ์มหาศาล แม้แต่พระนารายณ์ก็ยังยอมฮับในความสามารถของพญาครุฑ ก็ได้นำเอาพญาครุฑมาประดับหลังคา หลังคาอาคารตี้สำคัญสำคัญในวัด เปื้อหื้อปกป้องพระพุทธรูปศักดิ์สิทธิ์ แล้วก็สิ่งศักดิ์สิทธิ์ตี้หมู่เฮาเคารพปู๋จาสูงสุด บ่หื้อสิ่งชั่วร้ายมาทำอันตรายได้ เปื้อหื้อคงอยู่เถิงลูกเถิงหลาน โดยมีนัยยะสำคัญ แฝงอยู่นั้นก็คือ หื้อลูกหื้อหลานได้จ้วยกั๋นฮักษาศาสนสถาน ถือเป๋นอะหยังตี้ลึกซึ้ง คนโบราณนี่เปิ้นจะผ่อก๋านไก๋ แล้วก็ถือว่าในตั๋วอาคารนั้นๆ เป๋นสถานตี้ศักดิ์สิทธิ์ และก็บริสุทธิ์ เพราะฉะนั้นญาติโยมตังหลาย วันนี้ก็ได้นำเอามาอู้มาจ๋า สิ่งเล็กๆ น้อยๆ ตี้เฮา บ่ใจ้เล็กๆ น้อยๆ สิ่งตี้สำคัญ หมู่เฮาได้ฮู้ได้หันกั๋น แต่ว่าเฮาบ่ค่อยได้ฮู้ว่า อ๋อ มันเป๋นอะหยัง เปิ้นฮ้องอะหยัง ลูกหลานรุ่นใหม่ซ้ำยิ่งบ่ฮู้อะหยังเป๋นอะหยัง เพราะเข้าวัดไปก็ไหว้พระก็แมบๆๆๆๆ ผ่อเหมือนจะกากราบ จะกาก็งอกหัวฮะ แล้วก็เดี๋ยวก็เวลาซ้ำเตื้อสังเกตผ่อเตื้อเฮานั่งอู้เถิงป้อเถิงแม่ละอ่อนมันบ่สน ปู๊น นั่งคุยโทรศัพท์ฮะ เล่นไลน์เล่นเฟซของเขาไป เพราะนั้นตุ๊ลุงก็เลยเอาเรื่องใก้ตั๋วเฮาเนี่ย เอามาอู้มาจ๋าหื้อญาติโยมตังหลายว่า ประติมากรรมหรือศิลปะต่างๆ ของล้านนาเฮาตั้งแต่โบราณมาจ๋นเถิงปัจจุบันเนี่ย เปิ้นจะแฝงไปด้วยความอ่อนช้อย นั่นบ่งบอกเถิงคนสมัยก่อน เปิ้นมีอารมณ์เยือกเย็น จิตใจ๋เยือกเย็น แล้วก็เอาสัตว์ในวรรณคดี สัตว์ในหิมพานต์ เอามาประดับประดา ซึ่งสิ่งเหล่านี้ถือว่าเป๋นของสูง เป๋นสิ่งศักดิ์สิทธิ์ตี้จะคอยปกป้อง ปกปักฮักษา ขจัดปัดเป่า สิ่งอัปมงคลต่างๆ หื้อผู้ตี้เข้ามาไหว้มาสาประสบความสำเร็จสำเร็จ หื้อวัดวาอารามเจริญก้านกุ่งรุ่งเรืองนะ หื้อบ้านหื้อจองหื้อวัดหื้อวามีความสุขสวัสดี อันนี้ก็ได้นำมาอู้มาเล่าหื้อกับญาติโยมตังหลายเฮาเน่อ ในต๋อนค่ำต๋อนแลงวันนี้ ได้ฮู้ได้ทราบกั๋นเกี่ยวกับเรื่องของจอบฟ้า ใบระกา หรือปั้นลม นาคสะดุ้ง แล้วก็นาคสะดุ้ง ใบระกา มื้อนี้เอามาอู้หื้อญาติโยมตังหลายได้ฟัง ก็คงจะได้สาระ ได้ความฮู้ บ่นักก็น้อยเน่อ แล้วก็ในโบราณล้านนาเฮา แหมอันนึ่งก็คือจะมีความเจื้อ ความเจื้อต่างๆ บ่ว่าจะเป๋นความเจื้อเกี่ยวกับผีสางนางไม้ ความเจื้อเกี่ยวกับเครื่องใจ๊ไม้สอย เครื่องห่อครัวเฮือน หมู่นี้ เปิ้นจะมีความเจื้อมาโดยตลอด เรื่องผีสางหมู่นี้ ตี้ตุ๊ลุงเกยเอามาเล่าหื้อฟัง อย่างอาทิ วันนี้ลองฟังแหมกำ ซ้ำแหมกำ ความเจื้อเกี่ยวกับเรื่องผี ผีต่างๆ ตี้เฮาเกยได้ฮู้ได้หัน และโดยเฉพาะป้ออุ๊ยแม่ม่อนเฮา เปิ้นก็แบ่งแยกเป๋นผี เป๋นผี เป๋นผีไป อาทิเช่น เรื่องของผีกะ ผีกะนี่ก็คือผีชนิดนึ่งตี้สืบต่อกั๋นมาตางสายตระกูล คนสมัยก่อนเปิ้นมักจะเลี้ยงผีกะไว้ เปื้อคุ้มครองคนในครัวเฮือน ผีกะนี้จะชอบกิ๋นของคาว โดยเจ้าของผีกะจะเอาผีใส่ไว้ในหม้อดินเผา จากนั้นก็จะใส่ป๋า ป๋าฮ้า พริก ข่า จะไคร้หมู่นี้ เอาลงใส่ไปในหม้อดินนั้นตวย แล้วก็ปิดปากหม้อโดยผ้า แล้วก็ผูกด้วยเจื้อก เจื้อกั๋นว่าถ้าเจ้าของเลี้ยงดูเอาใจ๋ใส่เป๋นอย่างดี ผีกะจะหื้อคุณนำความเจริญรุ่งเรืองหิมาก๊าขึ้นมาหื้อเจ้าของ แต่ว่าถ้าเจ้าของปล่อยปละละเลยหื้อผีกะนั้นอดอยากปากแห้ง ผีกะก็จะแอ่วไปเซาะหากิ๋น ไปเข้าสิงร่างคนอื่น เมื่อผีกะไปถูกจับถูกยับได้ มันก็จะบอกจื้อผู้เป๋นเจ้าของ ทำหื้อเจ้าของนั้นได้อับอายขายหน้า ด้วยเหตุนี้เจ้าของผีกะจะต้องทำพิธีเลี้ยงผีกะเป๋นประจ๋ำกู้ปี๋กู้ปี๋ หรืออย่างน้อยก็ 3 ปี๋ต่อครั้ง ถ้าหากว่าผีกะนั้นกล้าแข็งขึ้นก็จะก๋ายเป๋นผีม้าบ้องนะ ตี้คนเฒ่าคนแก่เนาะ แต่เดี๋ยวนี้มันเริ่มจะหายไปละ เพราะมันมีแสงฟืนแสงไฟสว่างไสว ประกอบกับผีก็ขี้คร้านปากอย่างคนนั่นน่ะ ขี้คร้านปกปักฮักษา ก็เลยเป๋นต๋ำนานไปละ ผีต่อมา ผีปู่ย่าเนี่ย อย่างเดือนเก้าเนี่ย เดือนเก้ามานี่เปิ้นจะเลี้ยงเหรอ ผีบรรพชน ผีปู่ผีย่า ประเพณีเมืองเหนือล้านนาเฮาเนี่ย เดือนเก้า ผีปู่ย่า เป๋นผีบรรพบุรุษของคนล้านนาเฮา ซึ่งผีปู่ผีย่านี้มีหน้าตี้ตี้จะคอยดูแลปกปักฮักษาผ่อกอยลูกหลาน ผีปู่ย่าจะอาศัยอยู่ตี้บ้านของต้นตระกูล ต้นตระกูลตางฝ่ายแม่ญิงเป๋นหลัก เปิ้นฮ้องว่าบ้านเก๊าผี ทั้งนี้ทั้งนั้นเพราะผีปู่ย่านี้จะสืบสายตระกูลมาจากตางแม่ ในแต่ละปี๋ตี้บ้านเก๊า เปิ้นจะจัดพิธีเลี้ยงผีปู่ย่า ลูกหลานในตระกูลก็จะต้องจ้วยกั๋นเตรียมข้าวป๋าอาหาร โดยทั่วไปนิยมตี้จะเลี้ยงไก่ เหล้า เหล้าไหไก่กู้ หรือบางตี้เปิ้นฮ้องว่าผีปู่ย่าเปิ้นกิ๋นป๋าแห้ง กิ๋นหัวป๋า กิ๋นอย่างนั้น ตี้เปิ้นเกยสืบมานะ ตี้เฮาเกยได้ยิน เมื่อทำพิธีเซ่นไหว้เสร็จแล้ว เปิ้นก็จะนำเอาไก่นั้นมาทำอาหารก๋านกิ๋น สู่จูในหมู่ญาติมิตร บางตี้ก็หัวหมูเนี่ย อย่างบ่าเดี่ยวเนี้ยเก็บ เปิ้นจะไล่ไปบอกเนาะ จะเลี้ยงปู่ย่าเน่อ สูจะฮอมกั๋นเต้าใด คน 10 บาท 20 บาทกา แต่ก่อนเก็บ บ่าเดี่ยวนี้มัน 10 บาท 20 บาทมันปอซื้อหยังละ 50 บาทกา 100 กาอะ ถ้าตระกูลใหญ่ตระกูลหลวงเปิ้นก็ซื้อครัวมานักหน่อย มายื่นโยงนะ ฉะนั้นจะหันเดือนเก้านี่ ดอกก็ขายม่วน ดอกเกตวากา ดอกอะหยังต่างๆ เนี่ยขายม่วน ปู่เอยนี่ เพราะเปิ้นจะเปลี่ยนขันครูบาอาจ๋ารย์ เปิ้นจะเลี้ยงเสื้อวัดเสื้อวา เลี้ยงอาฮัก ผีบ้านผีเมือง หมู่นี้ เป๋นประเพณี อันนี้ฮ้องผีปู่ย่า อย่างตี้ตุ๊ลุงเกยเล่ามาก่อน บ้านทุกบ้านจะต้องมีหิ้ง หิ้งพระ หิ้งผีปู่ย่าอยู่ในเฮือน บัดเดี่ยวเดี๋ยวนี้ไม่ค่อยมีละ บางตี้ก็เอาวางหลังตู้ขลกขก ดอกก็แห้งแก๊กแด็กก็มีนะ ปุ้น ถ้าเจ็บเป๋นเย็นอุ่นมา เออ ผีปู่ผีย่าเยียะหื้อ เหรอ กะเปิงเปิ้นเยียะกั๋นเนาะ ยามอยู่ดีมีแฮงบ่ผ่อบ่กอยเปิ้นน่ะ อันยามเจ็บไข้ได้ป่วยเอาแล้ว ซ่อนหาละ ไปถามเจ้าถามนายถามหั้นถามนี่ บ่ถ้าว่าไปถามใผอะ ตุ๊ลุงก็ว่าแม่นนะ เพราะอะหยัง บางเตื้อก็อยู่สุขสำราญบานใจ๋นะ ไม่ได้เหลียวแล ลาบลาข้าวก็บ่ได้กิ๋น ข้าวพระเจ้าก็จ้างเต๊อะผ่อ คนแต่ก่อนนี่นึ่งข้าวลงมาโป่งหื้อข้าวปบนะ ข้าวยังอยู่ในกั๋วอยู่ กั๋วคืออะไร กั๋วก็คืออันน่ะ ไอ้ตี้เปิ้นเอาโกนข้าวน่ะ คล้ายๆ อย่างถาด แต่ก่อนมันเป๋นไม้ เปิ้นเอามาโกน กั๋วไม้ดำ คาหั้นอยู่ เปิ้นฝั่ง แป๋งเป๋นก้อนเป๋นก้อน เอาไปยื่นโยงใส่ขันใส่พานน้อยๆ ถวายพระเจ้า วันพูกก็เอาอันเก่าลงมา เอาอันใหม่ใส่แตน น้ำต้นน่ะ ดอกไม้ มีอย่างไรแฮงก็หักเอาดอกปูหมาก หมากปูน่ะ ใส่ ก็เขียวตลอด บ่าเดี่ยวไปไล่ผ่อกะ ไม่มี หายแสบไปหมด หิ้งพระหิ้งเจ้าก็มี เปลี่ยนใหม่รอบเดียวอะ ลองไปผ่อกะ บ้านหลังเป๋นล้านเป๋นล้านนี่นะ เขาเอาหยังโชว์อะ เหล้า โด เหล้าเอามาโชว์ ยี่ห้อนั้นยี่ห้อนี้ นี่เนาะ เขาว่ายิ่งเมินยิ่งแปงเนาะ ไปสนละ พระพุทธรูปพระเจ้า บ่ค่อยใส่ใจ๋ บ่ได้ใจ๋ใส่ อันเนี้ย ความเปลี่ยนแปลงมันถึงเกิดขึ้น เจ้นป้อเจ้นแม่เฮานี่เปิ้นเอาของดีไว้โล รุ่นเฮาบ่าเดี่ยวนี้เอาของอะหยังฮู้ ผีเบามาแตนของดี ของดีเอาไว้ไหนฮู้ ผีเบาละ ยกตั๋วอย่างอี่ป้ออี่แม่ญาติโยมเฮาเนาะ ลองส่องขอสูมาเต๊อะ เตื้อเปิ้นก่ำลังกิ๋นข้าวกิ๋นน้ำเนาะ ห้องสุขา ห้องน้ำห้องส้วมน่ะ เมื่อก่อนมีบนเฮือนโล เฮ้อ ปุ้น แจ่งสวนปุ้น ฝนตกฝนฮำก็ไป แจ๊ะๆ แมะๆ ฮะ บ่ใจ้มีชักโครกชักแคกเหมือนบ่าเดี่ยว แต่บนเฮือนเปิ้นจะมีห้องครัวเต๋าไฟตี้เยียะกิ๋น ลุกจากเฮือนหลวงก็เข้าเต๋าไฟหั้นน่ะ ควันจุ่งจุ่ง มีอะหยังก็เปิ้นฮ้องอะหยังก็ ห้าน้ำ แล้วก็มีจาน จานในเนี่ย จานในตี้นี่บ่ใจ้ถ้วยแบนนะ จานกอน จานตี้ไว้แป๋งยื่นเอาไปสำหรับหะข้าวล้างถ้วย เนี่ย บนหั้นน่ะ บัดเดี่ยว เดี๋ยวนี้ปู๊น เปิ้นจะแผวแจ่งสวนปู๊นละ เออ บ่ดังอะ อีดูมัน เสียดาย ควัน ฮิโล เอาส้วมไปไว้ในห้องนอนปู๊นเนี่ย เนี่ย มันกลับตาลปัตรปิ้นกั๋นไปละ เพราะฉะนั้นผีปู่ผีย่าก็เริ่มถ้าจะเบื่อ ก็เลยบ่ใค่หยังละ อันละอ่อน สูใค่สับ สูใค่ไปแอ่วไปนี่ใหญ่ก็ไปเต๊อะ เฮ้ย กูขี้คร้านปาก อีหมู่ นี่คือเรื่องผีปู่ผีย่าเน่อ เอามาเล่าสู่ญาติโยมตังหลาย เวลาก็เว้ย ญาติโยมตังหลาย เขาละป๊อปแป๊บหะ ก็เดี๋ยวก็จะหมดละ 17 นาฬิกา 23 นาทีละ ก็เบรกกึ่งแรกไว้ก่อนเนาะ ก็เดี๋ยวเผื่อปี้น้องญาติโยมตี้ฟังตาง 96 จะได้อู้ได้จ๋ากั๋น แล้วก็เดี๋ยวเฮาก็ก้อยมาต่อกั๋นเกิ่งชั่วโมงหลัง ตี้อยู่ตาง 104 ก็ดี ตางวัดห้วยตองสักก็ดี ตาง CM77 ก็ดีเนาะ ต๋อนนี้ขอเบรกอู้จ๋าภาษาน้ำไมช่วงแรกเสียกำ เผื่ออี่ป้ออี่แม่ตี้ฟังรายก๋านนานาสาระสะปะสะปันจากตุ๊ลุงในวังอยู่ในเวลานี้ จะได้โทรเข้ามาเป๋นก๋ำลังใจ๋สักหน่อย เผื่อจะได้มีก๋ำลังใจ๋ไปค้นคว้าเรื่องแปลกๆ เรื่องอื่นๆ มาอู้ฟัง ถ้ามีญาติโยม ถ้าโทรเข้ามาหลายก็แสดงว่า เออ ญาติ FC มีนักอยู่ ใผจะแจ้งผลก๋านฮับฟังเข้ามาว่าฟังจากสถานีใด เข้ามาได้เน่อ 0817836540 0817836540 ในเบรกแรกนี้ เฮาอยู่ตวยกั๋นตาง 96 เกิ่งชั่วโมง เพราะกะเดี่ยวเปิ้นก็จะตัดสัญญาณไปทำวัตรสวดมนต์ ตาง 104 อยู่ตวยกั๋นต่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ เจ้า ฟังจากไหน อันนี้อยู่ตำบลแม่ก๊า สันป่าตองฮะเจ้า อ๋อ เจ้า ฟังตึงวันตุ๊ลุง ฟังตุ๊ลุงชัดเจนดี สาธุ อนุโมทนาเน่อ เจ้า ตุ๊ลุง บุญฮักษา ตึงวันนี้นะ เจ้าใส่เข้าเจ้าตี้หกตี้กระโดด เออ ดีละ ทุกวันเลย ดีละ ดีละ เปิ้นได้ เจ้า ปกปักฮักษาเน่อ อาจ๋ารย์ เออ เอาละ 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 อู้คนน้อยเนาะ สาธุ เออ แบ่งกั๋นอู้คนน้อย เวลามันน้อยเนาะ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน ฟังกั๋นอยู่เน่อ จากตางใด ฟังอยู่ อ๋อ จากป่าตาดขัวเด้ง ป่าตาดนะเจ้า เออ ป่าตาดขัวเด้ง เจ้า เออ สาธุ ฟังอยู่ อนุโมทนาเน่อ สาธุ เจ้า สาธุ อ้าว อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้าตุ๊ลุง เออ จากตางใดจ๊ะ แม่แฝกเจ้า แม่แฝกใหม่ สาธุ สันทรายเจ้า โอ้ วันนี้มาทั่ว เจ้า อี้ยังแควนนะ ใจ๋จื้น ใจ๋บาน เจ้า โอ้ อันได้ความคิดดีเน่อตุ๊ลุง เออ ฟังไปเน่อ วันเสาร์วันอาทิตย์ เจ้า อันนี้รายการ บ้านเดิม ฮะ บ้านเดิมก็อยู่หนองเพิ่งนั่นแหละ อ๋อ แล้วมาอยู่แม่แฝกเจ้า เออ เออ อนุโมทนาสาธุเน่อ เจ้า ไหว้สาเจ้า โอ้ วันนี้มาทั่วสารทิศ สาธุ อ้าว เจริญปอน ไหว้สาเจ้า จากตี้ไหน สนพลแม่แตงเจ้า โอ้ วันนี้มาตึงแม่แตงสันทราย มาตึงสันป่าตองจอมตองเนาะ เจ้า เออ สาธุเน่อ เจ้า ตึงเย็นเน่อ สาธุ จากสันมหาโปนแม่แตง เอา เด็กหญิงเหรียญทอง เจริญปอน เจ้า สาธุเจ้า ฟังอยู่นะเจ้า เมืองเมือง กระเดดโตยไป 104 เจ้า สาธุ เจ้า แม่ครูเหรียญทองจันที เอา เจริญปอน สายต่อไป ฮัลโหล เจ้า ไหว้สาเจ้า จากตางใด จากแม่วาง บ้านกาด โอ้ แม่วาง โอ้ วันนี้เปิ้นมาเป๋นทีมเนาะ ตางสันป่าตองนี่ สันป่าตองแม่วาง แม่วาง เออ แม่วางเจ้า ตางห้วยตองสัก ใผฟังโทรเข้ามาเน่อ สาธุ จากแม่วาง เจริญปอน เจ้า ตุ๊ลุง เออ ฟังอยู่เน่อ เออ จากแจ้ห่มปงดอน แม่ ลำปางนา เจ้า สาธุ ใส่ อนุโมทนา เข้าอยู่เด้อ เออ ลุง สาธุ สาธุเน่อ แม่จันทร์ฟอง บ้านโป่งดอน แจ้ห่ม ลำปางหนา อ้าว สายต่อไป ใผฟังจากตี้ไหน ตางห้วยตองสัก ลิงก์ก่อ ใผฟังจากห้วยตองสัก จอมตอง รายงานตั๋วด่วน คลื่น 96 เฮาจะอยู่ตวยกั๋นแหมประมาณ 3-4 นาทีเนาะ จ๋นกว่าสัญญาณจากบนดอยลงมา เปิ้นก็จะตัดสัญญาณเนาะ ก็แต่ว่าฟัง ตุ๊ลุงยังอยู่ตวยเถิง 6 โมง ถ้าฮับสัญญาณจากนี้ได้จะหมุนไปฟัง 104 ก็ได้นะ ตวยกั๋นไป หรือจะทำวัตรสวดมนต์ตวยพระเดชพระคุณหลวงป้อก็ทำวัตรไปตวยเปิ้น เจริญปอน โอ้ หนองก๋ายครับผม ตุ๊ลุงก็อดบ่ใค่ตันเขา เอาเลย อยู่วัดหนองก๋าย หนองก๋าย ฟังจากไหน 96 ครับตุ๊ลุงครับผม อ๋อ ฟังก๋าย ฟังจาก 96 เนาะ โอ้ สาธุ ชัดเจน อนุโมทนา จากหนองก๋าย ฟังจากคลื่น FM 96 เมกะเฮิรตซ์ ก็ขอบคุณอนุโมทนาบุญทุกท่านเน่อ ขอขอบคุณกับญาติธรรมเน่อ ตี้ร่วมเป๋นเจ้าภาพซ่อมแซมปิดทองยอดฉัตร อันมีป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล พร้อมครอบครัว เป๋นเจ้าภาพนึ่งตั๋ว โยมป้อทอง โยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง พร้อมลูกหลานนึ่งตั๋ว โยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง นึ่งตั๋ว โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว นึ่งตั๋ว แล้วก็ของโยมป้อหยังก็ลืมจื้อไปละ บัญชีมีแหมติ่ง บ้านสันจ๊างมูบ แม่แตง ป้อหยังก็นึ่งตั๋ว แล้วก็มีของ ของใผแหมมา เขาสุมาบัญชีมีในปุ้น ก็เดี๋ยวก็เอากำเนาะ อ้าว สายต่อไป เจริญปอน นมัสก๋านเจ้า เออ ฟังอยู่เน่อเจ้า ฟังอยู่ป่าตาดบันทิเน่อเจ้า ป่าตาดบันทิ เป๋นก๋ำลังใจ๋เน่อ ป่าตาดบันทิละปูน บันทิละปูนเจ้า เออ เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ อนุโมทนา ป่าตาดบันทิละปูน อ้าว สายต่อไป ใผจะอู้ตวยเข้ามา 0817836540 เข้ามาได้เน่อ ขอบคุณโยมป้อสุธรรม แม่สมศรี ฟองเป็ง บ้านต้นลุง บ้านจ๊าง ก็ร่วมเป๋นเจ้าภาพฉัตรนึ่งตั๋ว แล้วก็มีโยมประเสริฐ โยมวรรณา ชำริด บ้านวังสิงห์คำ นึ่งตั๋ว ตั๋วละ 8,000 บาท ต้านผู้ใดจะร่วมก็ร่วมเน่อ หรือจะฮ่วมต๋ามจิตเจตนาศรัทธา ก็เจริญปอนเจิญเน่อ อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามา ต๋อนนี้เฮาอยู่ในช่วงของเบรกแรกอยู่ ต๋อนนี้ 5 โมงเกิ่ง ก็เดี๋ยวตางสัญญาณ 96 เปิ้นก็จะตัด ถ้าจะฟังต่อไปก็ปุ้นเน่อ หมุนไปตาง 104.50 ถ้าจะทำวัตรสวดมนต์ก็ทำไป เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอน เจ้า บ้านแหละ จากไหน ใผเอ่ย น้องใบเตย ร้องครูเก่าเจ้า น้องใบเตย จากไหนก่อ ร้องครูเก่าเจ้า บ้านร้องครูเก่าเจ้า ร้องห้วยก๋า ร้องเครือเก่า บ้านร้องเครือเก่าเจ้า อ๋อ ร้องเครือเก่า ตี้ไหน อำเภอหยังนี่ กิ่งเวียงหลวง เออ เออ สาธุ อนุโมทนาน้องเน่อ เจ้า เออ เจ้า สาธุ ฟังรายก๋านตุ๊ลุงแล้วก็เอาไปปฏิบัติเน่อ จากบ้านร้องเครือเก่า เวียงหนองล่อง ละปูน ดินแดนของต้านพระครูปลัดทนงปู้นน่ะ อนุโมทนาขอบคุณเน่อ ก็เดี๋ยวเบรกแรกเนาะ เดี๋ยวเฮาจะเข้าสู่กึ่งชั่วโมงหลัง ต๋อนนี้ก็พักฟังเพลงสักเพลง กำเดียวก็มาปบปะกับรายก๋านในกึ่งชั่วโมงหลังเน่อ ถ้าหากว่าตังญาติโยมจะทำวัตรสวดมนต์ร่วมกับตังป้อก็ ทำวัตรสวดมนต์ เจริญปอน ฮัลโหล โอ้ บ่ได้กำว่า สองโหล สามโหล หกโหล 12 โหล บ่หือ บ่อือ เฮ้อ ดักปิ้ง นี่ใหญ่น่ะ โทรมาแล้วกำว่าจะเสียง ต่ำเสียอี้ อ่ะ ฟังเพลงดีกว่าเนาะ เดี๋ยวก็ค่อยมาอู้กั๋นในเกิ่งชั่วโมงหลัง ฟังเพลงเสียงจากลุงใจ วงการันตี เป๋นเพลงแรกเบรกหลัง จบไป ก็รายก๋านตุ๊ลุงจื้อก็ตึงบอกหื้อแล้วเน่อ นานาสาระสัพพะสัพพัน ร้อยอันปันอย่างโด ร้อยอันปอปันอย่างครับนะ รายก๋านต่างๆ ทั้งสาระน่าฮู้ ความม่วน ความงัน เอามาเปาะกั๋น หื้อญาติโยมตังหลายได้ฟัง ตวยใจ๋เอฟซี แฟนรายก๋านเน่อ จะได้ม่วนตวย ฟังเพลงไปตวย ฟังสาระไปตวย ได้หลายอย่าง ได้อู้ได้จ๋ากั๋นยามค่ำยามแลงตวย เอานี่เป๋นต้น ก็เข้าสู่เกิ่งชั่วโมงหลัง เกิ่งชั่วโมงหลัง จะได้อู้จ๋ากับญาติโยมศรัทธา เฮาอยู่ตวยกั๋นตัง 104.50 เมกะเฮิรตซ์ เพราะว่าตัง 96 ต๋อนนี้เปิ้นก็จะตัดสัญญาณเข้าไปในก๋านสวดมนต์ทำวัตร แล้วก็ต๋อนนี้เฮาอยู่ตวยกั๋นตัง 104.50 สถานีวัดห้วยตองสัก สถานี CM77 บ่ฮู้ว่า CM77 เปิ้นลิงก์เถิงกี่โมงบ่ฮู้เน่อ อันแต่ได้ตี้แน่นอน นอนแน่ก็คือตัง 104.50 และของวัดห้วยตองสัก อยู่ตวยกั๋นเถิง 6 โมง ปี้น้องตี้อยู่ตังห้วยตองสักฟังอยู่ ลิงก์ก่อ ถ้าลิงก์ขอสักหนึ่งสาย เป๋นขวัญหู กาว่าตังสถานีห้วยตองสักตึงหมด ใผฟังบ่ได้สักคนกา ขอเมตตาสวะก๋านเหียกำเน่อ กริ๊งเข้ามาบอกกำว่าฮับฟังจากสถานีวัดห้วยตองสัก อำเภอจอมตอง เพราะว่าได้ฮับแจ้งจากตางต้าน ผอ. 104 ว่าวัดห้วยตองสักเปิ้นก็ลิงก์ ถ้าลิงก์จะต้องมีคนฟัง อย่างบ่นักบ่นาก็ต้องขอสักคน อันนี้อู้แต๊ๆ เน่อ ไม่ได้จุสุยนะ ขอสายจากห้วยตองสักสักหนึ่งสายมีก่อ หรือบ้าน ผอ. ก็ได้ เจ้าหน้าที่ก็ได้ กริ๊งมาบอกหื้อกำ ถ้ามีสักสายแสดงว่าเปิ้นบ่ลิงก์ เอาอี้ดีกว่า ถ้าไม่มีสักสายแสดงว่าไม่ลิงก์ ถ้าลิงก์จะต้องมี อันนี้ขอเมตตาแต๊ๆ แจ้งเข้ามาสักกำ ห้วยตองสัก อำเภอจอมตอง มีก่อ ถ้ามีก็โทรเข้ามาเน่อ ในช่วงตี้ตุ๊ลุงอู้เรื่องราวตวย ต่อไปก็จะนำเสนอเกี่ยวกับ เฮายังอยู่กั๋นเรื่องผีอยู่ มันเปิงดีเนาะ มาค่ำยามแลงนี่นะ เปิงดี ก็เดี๋ยวก็จะเข้าหลับเข้านอนละ ตะกี้อู้เรื่องผีปู่ผีย่า ผีปู่ผีย่าเปิ้นขี้คร้านปากละบ่าเดี่ยวอะ กู้เตื้อนี้ลองไปเยียะก๋ำแขนกั๋นหน้อย ไปหอมแก้มกั๋นโดยบ่มีใผบอก ระวังโดน เดี๋ยวนี้ นี่อย่ากระจ่างสูเต้ยเฮ้ย กูขี้คร้านปาก เตื้อยังบ่ได้ใส่ผีใส่สาง เตื้อเอาของแถมมาหื้อละ อะหยัง อ่องป่อง เลี้ยงลูกละ ได้เลี้ยงตวย อันนี้เป๋นต้นเนาะ โอ้ ป้อเลี้ยงโทรเข้ามา อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ ครับ ถ้าบ่โทรนี่เสียละอ่อนมันนึกขนาดละอ่อนเปิ้นยังฟังเลย ยังโทรเลยเนาะ เออ บอกเบอร์โทรเปิ้นด้วยนะครับ บอกแล้วเหรอ เปิ้นจะได้โทรมาบอกอะ เตื้อเปิ้นก็บ่ได้ลิงก์ บ่ฮู้ ถ้าเปิ้นบ่ลิงก์ ถ้าบ่มีสักคน บอกเบอร์โทร ย้ำเบอร์โทรด้วยครับ เออ แก๋งหยังแมลงนี่ ครับ คุณนายแก๋งหยัง ผักบัวน้อยครับ เออ ดีละ เออ ว่างๆ ก็มาแอ่ว มาแอ่วก๋ำลังใจ๋ศาลาพ่องเน่อ โอ้ ก็เป่งลึงเนาะ เออ มาแอ่ว ดีเนาะ เรียมมากมากเนาะ ทองคำ ว่างๆ มาเป๋นก๋ำลังใจ๋ศาลาเขาพ่องเน่อ โอ้ เจื้อในของต้านพระครูแต๊เน่อ เออ เปิ้นชอบสวยชอบงามนะ เออ เจื้อแต๊เน่อ สาธุ อนุโมทนา ไว้ก๋ำลังใจ๋ ศาลาตวยเนาะ ครับ สาธุ สาธุ ครับ เออ นี่คือป้อเลี้ยงธนวัฒน์ ผู้มหาอุบาสก มหาอุบาสิกา ผู้อุปถัมภ์อุปัฏฐากบำรุงวัดวังสิงห์คำ โดยบุญบารมีของเปิ้นตวย บารมีตุ๊เจ้าตวย ศรัทธาญาติโยมตวย ได้ร่วมกั๋นสรรสร้างพัฒนาข่วงแก้วอารามตังสาม วัดวังสิงห์คำ เจริญก้านกุ่งรุ่งเรืองมา บ่มีเปิ้น เฮาก็เยียะบ่ได้เน่อ ก้าตุ๊ลุงก็มีก้าปาก เปิ้นเป๋นปัจจัย เฮาเป๋นก๋ำลัง บารมีร่วมกั๋น บารมีบวกบารมีเป๋นมหาบารมี ร่วมกั๋นสรรสร้างไป เอาฟังเรื่องต่อไป เรื่องผีลูกกรอก ผีลูกกอกเป๋นจาใด บ่าเดี่ยวนี้หมีมันตันได้กรอกได้กระแรกละ ออกมาปุ๊บเขาเอาไปฝังหมด สุมาเต๊อะ ล่ามลาบไปขว้างลงถังขยงขยะตี้เป๋นข่าว แต่ก่อนตี้ทำออกมา พวกเฮาลูกหลอดลูกกรอก เปิ้นเอาไปเลี้ยง ดูแล ผีลูกกรอกก็คือละอ่อนลูกตี้เสียชีวิตตั้งแต่อยู่ในต๊อง ตั๋วน้อยๆ มันหลอด แต่มีอวัยวะครบถ้วนทุกประการ แต่ว่ามีตั๋วนิ้ว นิ้วกับน้อยนี่นะ ฟังเต๊อะ อันเนี้ยกำเมียง กำเมือง เนี่ย มันได้หลายนะ นิ้วน้อย นิ้วอี้ อันนิ้วนี่ตั๋วเต้ามันอย่างไทยเต้ามัดอะเนาะ อันนิ้วนี่มาน้อย น้อย ใหญ่ขึ้นมาน้อย เป๋นละอ่อน เป๋นละอ่อนตี้อยู่ในต๊อง มีอาการครบถ้วน 32 แต่มีตั๋วน้อย บ้านใดถ้ามีลูกกรอก เปิ้นจะเอาผ้าขาวม้า หรือว่าผ้าขาวมาห่อ แล้วก็เอาไปตากหื้อแห้ง ตากจ๋นแห้งแก๊กแด็กนะ แล้วก็เอามาเก็บไว้ ดูแลผ่อกวยเป๋นอย่างดี เอานมหื้อ เอากล้วยหื้อ ขนมหื้อ เหมือนอย่างไปเลี้ยงคนเนี่ย เจื้อว่าลูกกรอกมีจีวิตจิตใจ๋ มีวิญญาณ ดังนั้นเวลากิ๋นข้าว เปิ้นจะฮ้องลูกกรอกมากิ๋นตวยกู้มื้อ แล้วก็จะซื้อเสื้อผ้าหื้อใส่ โดยก็จะกะเอา ป้อแม่เปิ้นนะ เปิ้นจะฮู้ของเปิ้น กะเอา เปลี่ยนไปต๋ามอายุ เจ้นเดียวกับก๋านเลี้ยงลูกเฮาคนนึ่งอะ เจื้อว่าถ้าเยียะจาอี้ ลูกกรอกจะจ้วยป้อจ้วยแม่ เซาะหาเงินหาคำ หาเงินหาทอง บางเตื้อก็จะเฝ้าบ้านนะ อย่างเฮาเปิ้น เฮา แล้วเฮาไป มาแอ่วบ้าน เจ้าของบ้านบ่มี ป้อแม่บ่มี แต่หันละอ่อนล่นไปล่นมาต๋ามบ้านนะ ล่นไปล่นมาต๋ามบ้าน อันเนี้ยลูกกรอก จะจ้วยผ่อจ้วยกอยบ้านจอง จ้วยผ่อจ้วยกอยเป็ดไก่ สัตว์เลี้ยง นอกจากนั้น ถ้าเฮาจะไปตี้ไหนตางใด ถ้าหื้อลูกกรอกไปตวย ลูกกรอกก็จะจ้วยป้องกั๋นภัยหื้อ บ้านใดตี้เลี้ยงลูกกรอกไว้ คนตังบ้านจะฮู้ได้จากก๋านตี้ได้ยินเสียงคล้ายกับมีละอ่อนล่นเล่นซุกซนในบ้าน แต่บัดเดี่ยว เดี๋ยวนี้ถ้าจะมีละ ไปไหนไปหมดละบ่ฮู้ บ่ตันได้กรอกอย่างตี้ตุ๊ลุงบอกนั่นนะ ลาบลา ไม่ได้ตั้งใจ สูมาเต๊อะ เอาเปิ้นออกเหีย อย่างตี้ว่าทำแท้งอะ เอาไปแท้งเปิ้นเหีย ไปหยังเหีย เอาไปขว้างต๋ามถังขยะพ่อง เอาไปขว้างต๋ามปุ๊กต๋ามยางพ่อง คนแต่ก่อนนี่ออกมาเต๊อะ เป๋นลูกเอาหมด จะพิกล จะพิการ จะเป๋นจาใดก็ถือว่าลูก เพราะกว่าตี้เปิ้นจะอยู่ตวยกั๋นนั้น โอ้ ผ่อกอยจิตใจ๋กั๋นก็โลก บ่ใจ้เหมือนบ่าเดี่ยว ปะกั๋นวันสองวันได้เสียกั๋นแล้ว ก็เดี๋ยวออกมาโดยบ่ได้ตั้งใจ๋นะ เนี่ย ถ้าเป๋นเขาเลี้ยงบ่ดีๆ นะ โรย โรย โรยหมดแล้วนะ เดี๋ยวนี้ไปเซาะผ่อมีแล้วก็หาลูกกรอก มีบ้านบ่เกยได้ยินนี่ บ้านวังสิงห์คำ บ้านต้าแม่อิ บ้านต้าใก้ๆ นี่บ่ได้ยินนี่ แต่ก่อนเปิ้นเดี๋ยวบอกแล้ว โอ้ บ้านเปิ้นมีลูกกรอก แล้วบ้านเปิ้นก็จุ่มเย็นเนาะ เดี๋ยวนี้มีละ มีก้าไส้กรอก อันนี้เอามาเล่ามาอู้หื้อฟังเนาะ ในรายการของนานาสาระตวย อ่ะ แหมผีนึ่ง เวลาปอมีอยู่ แหมผีนึ่ง ผีหม้อนึ่ง โด ปะโล มีหมดนะ ผีหม้อนึ่ง หม้อน้ำ ผีหยังสะปะ มีหมด คนแต่ก่อนนี้ เปิ้นจะเจื้อหมู่นี้ ผีหม้อนึ่ง บางตี้บางแห่งเปิ้นฮ้องว่า ผีปู่ย่าหม้อนึ่ง ผีปู่ดำย่าดำ หมู่นี้ ก็หมายถึงผีตี้จะเข้าสิงชุดหม้อนึ่งไหข้าว ซึ่งก็ประกอบไปด้วยหม้อนึ่ง ไหข้าว ฝาหม้อ ในสมัยก่อน จาวล้านนาเฮาเปิ้นเจื้อกั๋นว่า ถ้าละอ่อน ลูกหลาน ลูกเล็กเด็กแดงเฮาเนี่ย ไห้ ไห้ตลอดตึงเมื่อวันตึงเมื่อคืน โดยตี้บ่ได้เจ็บบ่ได้ป่วย เป๋นเพราะละอ่อนถูกรบกวนจากป้อเกิดแม่เกิด เนื่องจากละอ่อนคนนั้นหนีมาเกิดนะ อย่างเฮาจะเกยได้ยินนะ ไปถามเจ้าทรง เพราะว่ามันลักมา ป้อเกิดแม่เกิดมันมาตวยเอา เปิ้นหื้อมาตานกั๋นข้าวเหรอ อ๋อ เอาตานแคบหมูเปื้อถุงเปิ้งมันโขดแล้วกั๋นเนาะ อันนี้อู้เล่นบ่ดาย อันน่ะ หนีมาเกิด เปิ้นจะต้องมีก๋านลงผีหม้อนึ่ง โดยนำอุปกรณ์ตี้ใจ๊ในก๋านนึ่งข้าวมาประกอบเป๋นฮูปคน เครื่องประกอบพิธีลงผีหม้อนึ่งก็จะมีเม็ดข้าวสาร พริกหนุ่ม แล้วก็ปูสี่ใบ กล้วยสองแก่น ข้าวเหนียวสองปั้น เสื้อผ้าสำหรับหื้อใจ๊สวมใส่ในหม้อนึ่งไหข้าว แล้วก็ก้าขันตั้ง อันนี้วิธีลงผีหม้อนึ่ง ผู้ประกอบพิธีเปิ้นจะเอาเสื้อผ้ามาสวมใส่ มาซุบใส่หม้อนึ่งกับไหข้าว แล้วก็นำไม้มาปาดไว้ตี้ปากไห ในลักษณะเป๋นแขนเป๋นขา หลังจากนั้นผู้ประกอบพิธีก็จะเจิญผีมาลง แล้วก็ก่อนตี้จะมีก๋านถามผี เปิ้นจะยกหม้อนึ่งลงหื้อก่อน กำถามตี้ถามกั๋นส่วนใหญ่ก็คือ ละอ่อนตี้ก่ำลังเกิด ตี้ก่ำลังมาเกิดในบ้านนั่นน่ะ เป๋นใผมาเกิด เป๋นคนนั้นคนนี้ก่อ อุ๊ยแก้ว อุ๊ยคำ อุ๊ยมา อุ๊ยดี อุ๊ยจังกะ เดี๋ยวเปิ้นจะถามเนาะ ถ้าใจ้ เมื่อนึ่งก็จะสับโขกลงกับปื๊น แต่ถ้าบ่ใจ้ มันก็บ่โกก บ่ดิ้น จากนั้นเปิ้นก็จะถามต่อไป ต้องก๋านหื้อละอ่อนตี้เกิดใหม่เนี่ย มีจื้อหยัง จื้อจะอี้เอาก่อ จื้อแก้ว จื้อคำ จื้อมา จื้อมีเนี่ย เปิ้นว่าแต่ก่อน บ่ใจ้แม่น บ่ใจ้เหมือนบ่าเดี่ยวนะ โอ้ ตุ๊ลุง ขอเปลี่ยนจื้อหื้อกำเต๊อะ อันนี้อักษรมันเป๋นกาลกิณี อี้โล ไม้นะเป๋นกาลกิณี เป๋นอะหยังฮู้ มาขอเปลี่ยนจื้อเป๋นหยังนะ ก่อนนี้มี จื้อหยัง แก้ว จื้อคำ จื้อมา จื้อดี ว่าเปิ้นใส่ไป เปิ้นจะถามเยียะ ต้องก๋านจะหื้อเปลี่ยนจื้อเป๋นอะหยัง จะเอานี้ก่อ ว่าจะเปลี่ยนหื้อใหม่นะ จะหื้อเยียะจาใด เปิ้นจะถาม อันนี้คือก๋านลงผี ผีหม้อนึ่ง ถ้าผีเอาละอ่อนไปซ่อน แต่ก่อนมีเหรอ เล่นหมอบเล่นหยังเมื่อคืนน่ะ ในสมัยก่อนคนโบราณเปิ้นจะห้ามละอ่อนไปเล่นหมอบ เพราะเฮาเล่นหมอบ กำไทยเรียกเล่นซ่อนหา กำแต่ก่อนเล่นหมอบ แล้วไปไล่เซาะหากั๋น คนนึ่งก็จะยืน อัน ใผเกยเล่น อายุตั้งแต่ 50 ลงไปนี่ อายุตี้ 50 ขึ้นนี่ ได้เล่นหมดอะ เอาอะหยัง อึดแก่ต๋ายอะ แล้วก็นับ หนึ่ง สอง สาม สี่ ห้า แล้วก็ปากั๋นล่นไปหมอบนะ ทำหื้อนึกเถิงแต่ก่อนเนาะ เป๋นขะโยม ค่ำมาบ่ได้หยัง ล่นหมอบเล่นลี้กั๋นนะ พอเฮาเล่นหมอบเล่นซ่อนลี้ แอบลี้กั๋นนะ เปิ้นก่อนนี่เปิ้นจะห้ามเมื่อค่ำเมื่อคืน โดยเฉพาะในตี้ลับต๋าคน ถ้าลูกบ่เจื้อฟังก็จะถูกป้อแม่ดุด่าทำโต้ษ ตี้เป๋นเช่นนี้ก็เพราะเจื้อว่าผีจะชอบอำเอาละอ่อนไปซ่อน ทำหื้อผู้หลักผู้ใหญ่คนใหญ่เฮาผ่อบ่หันตวย แม้จะส่องไฟเซาะหา แล้วก็จะเตียวผ่านไปผ่านมา เตียวมันยืนหั้นนะ เพราะว่าผีอำ ผ่อบ่หัน เซาะผ่อหลายรอบก็ผ่อบ่หัน หรือกว่าจะปบจะปะต้องใจ๊เวลาเมิน โดยก๋านเซาะหา บางเตื้ออาจจะทำหื้อละอ่อนเถิงแก่ชีวิตไปเลยก็มี ซึ่งเรื่องนี้ละอ่อนตี้เกยถูกผีอำจะเล่าหื้อฟังอย่างต่าง เป๋นจะเล่าหื้อคนใหญ่ฟัง โอ้ ตะกี้อี่ป้อเกยก๋าย เตียวก๋ายหั้นก็หันเนี่ย แต่มันอู้บ่ได้ เพราะผีอำไว้ จะขยับเขยื้อนตั๋วบ่ได้ อันนี้ความเจื้อในเมื่อก่อนเนาะ ก็เอามาเล่า ใผเกยโดนพ่อง เล่นหมอบเมื่อค่ำ แล้วก็เซาะหา มีแต๊นะเมื่อก่อนนะ ไฟฟ้ามันก็บ่ใจ้เป่งลึงเหมือนบ่าเดี่ยวหรอก เดี๋ยวนี้ ปะโธ่ หันกู้จ๊อกกู้แจ๋ง เป่งลึเป่งลึงหมด ผีมันก็เลยกั๋วไฟ กั๋วความสว่างไสว หายแซบไปไหนฮู้หมด วันนี้รายก๋านนานาสาระสะปะสะปัน ตุ๊ลุงก็เอามาเล่าหื้อฟังเนาะ ก็หวังว่าคงจะเป๋นประโยชน์นะกับญาติโยมตังหลายเนาะ ก็เข้าสู่โหมดต๊ายรายก๋านชั่วโมง ต๊ายรายก๋าน ต๊ายชั่วโมงละ เหลือแหมประมาณ 5-6 นาที ก็เดี๋ยวก็จะได้ล่ำได้ลาจากกั๋นยามค่ำวันนี้ ใผฟังอยู่ตี้ไหน ได้สาระประโยชน์นะอันใดพ่อง อ้าว โทรเข้ามาฮ่วมรายก๋านกั๋นเนาะ กาว่ากิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นกา จะ 6 โมงละ เวลาก็รวดเร็ว เวลาก็เวย จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นปี๋ แก่ไป ผ่านไป ป๊นไป พุทธเจ้าจึงสอนหื้อหมั่นระลึกนึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก จะบ่ได้กั๋ว หมั่นสร้างกุศลคุณงามความดีไปเนาะ สร้างบารมี ตานะบารมี ศีละบารมี เนกขัมมะบารมี ตี้เฮาสวดบารมี 10 ทัศของครูบานั่นน่ะ สร้างไปทำไปเต๊อะ มีอะหยังนิดๆ หน่อยๆ เล็กๆ น้อยๆ หื้ออภัยกั๋นไป จะไปเก็บมาใส่ใจ๋ จะไปเก็บมาเครียด หื้อยึดเอาหลักธรรมกำสอนของพุทธเจ้า กำสอนของป้อของแม่ อันเนี้ยจะนำปาหื้อจีวิตเฮาประสบแต่ความสุข ความเจริญ เอา ชั่วโมงหลังมีไหม ใครจะอู้ตวยตุ๊ลุง เข้ามาเน่อ 0817836540 0817836540 เข้ามาได้ ใครจะอู้ตวย เหลือเวลาแหมน้อย จะหมดเวลาแล้วเด้อ ท่านผู้ใดมีเจตนาศรัทธาอยากสร้างตานะบารมี ร่วมกับตางวัดวังสิงห์คำ ก็เจริญปอนเจิญเน่อ โอ้ ยังบ่ได้ฮับสายแต่หลุดไปละ เข้ามาใหม่ อย่างตี้ตุ๊ลุงบอกเนาะ สร้างบารมีธรรมต๋ามโครงก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ พระอริยสงฆ์อันมีครูบาเจ้าศรีวิชัยเป๋นต้น แล้วก็บูรณะพระธาตุเจ้าเจดีย์ ซึ่งเฮาได้ทาสีใหม่ แล้วก็จะปิดทองจั๋งโก๋ หุ้มทองจั๋งโก๋ ตั้งแต่ระฆังคว่ำขึ้นไปเถิงป่องไฉน เถิงปลียอด องค์ประกอบของพระธาตุเจ้าเจดีย์ ต๋อนนี้ช่างก็ลิขิตแต่งแต้มตี๋แผ่นตองละ เสร็จแล้วก็จะได้โป๊ะ ได้ขัด ได้ปิดทอง จะเหลืองอร่าม ว่าส่องขึ้นเป๋นเมืองอินทร์เมืองพรหมปู้นเนาะ ใผจะร่วมก็เจริญปอน ร่วมกับปัทมะเจ้าเก๊า เจ้ามูลศรัทธา อันหมายมีคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ ได้เป๋นเจ้ามูลศรัทธาเก๊า สร้างตานะปารมี นำกิ๋นนำตานกับหมู่เฮาตังหลาย ก็เฮาก็จ้วยกั๋นตานฮ่วมกับเปิ้น เจริญปอน สาธุ เจริญปอน เออ จากตางใด จากสารภีกูแดงค่ะ ว่า ว่าอัน ได้ฟังหันหลวงป้อตึงวัน ตึงวัน วัดสิงห์คำ วัด เออ อันจะไปฟังวิทยุ ฟัง วัดสิงห์คำ เออ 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 ถ้าฟังแต่วิทยุน่ะมันบ่ฮู้เรื่อง ย้อน เดี๋ยว เดี๋ยว ปิดละ เออ ก็เดี๋ยวค่อยเปิด เอาว่าใดก่อ อันฟังหาต้านตึงวันตึงวันน่ะเจ้า เออ อ๋อ ตุ๊ลุงจะอยู่วันเสาร์วันติ๊ด อ๋อ ฟังวันเสาร์วันติ๊ดน่ะก่ะ เจ้า สาธุ แล้วแม่คืนก็ตั้งตี 3 มาแถว 5-6 โมงอะ อ๋อ ดีละ ดีละ เจ้า โมทนา แม่แลงก็จะไปแขมสะกำ เจ้าก็นั่งสมาธิละ แล้วก็เดินจงกรมละ สาธุ มีโอกาสก็มาสร้างพระธาตุตวยกั๋นเด้อ เจ้า ลูกกู่แดงมานี่ต๋ามจิตเจตนาศรัทธาเด้อ เจ้า เจ้า แป๋งพระธาตุ ไม่ได้เจ้า เออ เริ่มไปเรื่อยๆ แล้วเดี๋ยวเปิ้นฮอมกั๋นมาเรื่อยๆ ละ อ๋อ อย่างนั้นไปก็ได้เลยค่ะ มาบ่ได้ก็ได้เด้อ จ้วยกั๋นสร้าง อ๋อ ไปบ่เป๋นหยังกะค่ะ ไม่เป๋นไร ไม่เป๋นไร ถ้ามาบ่ได้ตุ๊ลุงบ่ได้สร้างหยังสักอย่างอะ ใส่หน้ากาก ใส่แมสเหีย บ่เป๋นหยัง มาเต๊อะ เจ้า แต่ถ้าเป๋นเมื่อย เป๋นไข้ เป๋นไอ อย่าไปมาเน่อ เป๋นหยัง อยู่บ้านมันค่ำ มันค่ำ เออ นั่นน่ะ เออ ถ้าเป๋นหยังมาได้ แต่ถ้าไอแคก ถ้าไอแคกๆ จะไปมา ตุ๊ลุงเป๋นหยัง ตุ๊ลุงฉีดยาไปเข็มละ เจ้าเป๋นหยัง เจ้าพ่อเมื่อคืนฟัง เอาตุ๊เจ้าว่านี่กะ เออ ฟัง ดีละ ดีละ เออ ว่างก็มาเน่อ สาธุ จากบ้านกู่แดง สารภี เจริญปอน ฮัลโหล โอ้ นั่น อะหยังน่ะ อัน เอา ฟังหื้อกำมา เอา ฟังเน่อ เดี๋ยวจะว่าตุ๊ลุงโจ่มนะ เอา อัน เอา ตุ๊ลุงโจ่มก็ว่าตุ๊ลุงโจ่ม เอา โด ว่าอย่าสักอย่าง เอา ฟังกำเนาะ ฟังตวยกั๋นตึงหมู่ ฮัลโหล อันเนี้ย แล้วก็ว่าตุ๊ลุงก็โจ่มดีเปิ้นโทร อันเนี้ย ได้ยินได้ยัง ว่าอย่าสักอย่าง เอา เจริญปอน สายต่อไป อัน เอา สองสาย อัน สองสายแล้วเน่อ บ่ได้กำว่า อะหยังเนี่ย ไม่เข้าใจ๋ ถ้ากิ๋นยาลืมก่ะฮะ ลืมกิ๋นยาก่ะ เอา เข้ามาใหม่ เหลือเวลา 4 นาที ก็เดี๋ยวก็จะได้เลิกได้ลาได้จากกั๋น ไปพักผ่อน ทำวัตรสวดมนต์ ได้จ๋ำวัตร 081-783-6540 081-783-6540 เออ ไปไหนกั๋นฮู้หมด ดักปิ้งบินบอยเนาะ เออ มีใผใค่อู้ตวยสักคน น้อยจ่อยเนาะ มีใผอู้ก็ฟังเพลง อ่ะ ฟังเพลง บ่อู้ก็บ่อู้ ฟังเพลง แล้วก็ลวดลากั๋นเนี่ยเนาะ จบไหนก็จบหั้น อ้าว ก็ เดี๋ยวเวลาต้านรายก๋านวันนี้ก็ขอหื้อญาติโยมศรัทธานาบุญตังหลายเนาะ นอนหลับฝันดี มีโจคมีชัย บุญบารมีพระพุทธพระธรรมพระสงฆ์ ปกปักฮักษา บ่ฮับละ จะเปิดเพลงละ บ่ต้องตะแล่ตะล่อละ จะไปละ น้อยจ่อย อยู่ดีมีสุข นอนหลับฝันดีเหมือนกั๋นทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง